อยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน เจริญมั่ง เจริญมี จุ่งได้บังเกิดมีกับป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นบริก๋านสาธารณะ ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ ในความเมตตาของต้านผู้อำนวยก๋านสถานี คือต้านเจ้าจั๋นพระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ผู้อำนวยก๋านสถานี สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ อันมีป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยก๋านสถานี กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุบริก๋านสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ ในความอุปถัมภ์ของต้านผู้อำนวยก๋านต้อมและทีมงาน ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสายหอกระจายข่าว ต๋ามหมู่บ้าน ต๋ามวัดวาอารามต่างๆ ตี้ได้มอบถวายเวลาหื้อกับตางรายก๋าน เปิดสัญญาณออกลำโพง ในวัดก็ดี ในหมู่บ้านก็ต๋าม หื้อญาติโยมศรัทธานาบุญได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ยกมือ 10 นิ้วกราบนบนอบน้อมไหว้สาถวายก๋านต้อนรับ ครูบาอาจ๋ารย์ต้านเจ้าพระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ FC แฟนรายก๋าน ตี้ได้ติดต๋ามตางหน้าจอก๋านไลฟ์สดเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ ตลอดจ๋นตางทีวีวัดฝายหิน ตางเฟซบุ๊กของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจก็ดี ตลอดจ๋นตางหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาแล้ว ได้กดแชร์ แชร์เสียงบุญ แชร์เสียงธรรม หื้อธรรมะเป๋นตานโดยทั่วกั๋น รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือญาติโยมฮ้องขานกั๋นว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมมาปบมาปะกับทุกท่าน ตั้งแต่เวลานี้เป๋นต้นไป วันนี้อากาศเย็นสบาย ฟ้าฝนพระพิรุณโปรยปรายมา ก็ตั้งแต่วันก่อนมาจ๋นเถิงตะวากลางคืนเนาะ ก็ตกลงอยู่ วันนี้ก็อึมครึม ต๊องฟ้ายังบ่เปิดดี ก็อยู่ในห้วงต๊องฟ้าต๊องฝน ช่วงนี้เดินต้าเดินตางไปตี้ไหนตางใดก็จะไปลืมเอาอุปกรณ์ บ่ว่าจะเป๋นจ๊อง เป๋นร่ม เป๋นเสื้อกั๋นฝนเนาะ เอาตวยใส่รถใส่ลางติดตั๋วไปตวย เผื่อฟ้าฝนตก ก็จะได้ป้องกั๋นตั๋ว แล้วก็ดูแลสุขภาพร่างก๋าย เพราะว่าอากาศมันแปรปรวนอยู่ บางวันก็ฝนตก บางวันก็ฮ้อน สภาพอากาศเช่นนี้ก็ร่างก๋ายก็สำคัญเนาะ หื้อความสำคัญกับร่างก๋าย ดูแลร่างก๋ายหื้อก้างไก๋จากโรคภัยไข้เจ็บเหมือนกั๋นทุกท่านทุกคนตวย ตะคืนก็รายก๋านรถด่วนขบวนพิเศษของกลุ่มหนุ่มสาวจังหวัดเจียงใหม่ ของคณะสงฆ์องค์กรจาวพุทธจังหวัดเจียงใหม่ ก็จอดชานชาลาตี้อนุสาวรีย์สามกษัตริย์ ก็มีญาติโยมตังหลายไปฮ่วมกั๋นหลายอยู่ ในช่วงนี้ก็จะเป๋นช่วงของกิจกรรมเผยแพร่น้ำธรรมกำสอนในรูปแบบโครงก๋านต่างๆ ทุกตำบล ทุกอำเภอ ทุกจังหวัด มันก็จะมีกิจกรรม ในจังหวัดเจียงใหม่เฮานี่ก็มีหลายอำเภอ อาทิเช่น อำเภอสารภี ก็จะมีโครงก๋านพัฒนาคุณภาพชีวิต จังหวัดเจียงใหม่เฮาก็จะมีโครงก๋านรถด่วนขบวนพิเศษของคณะสงฆ์จังหวัดเจียงใหม่ กลุ่มหนุ่มสาวจังหวัดเจียงใหม่ ยุวพุทธิกสมาคม พุทธสมาคม องค์กรพลังต่างๆ ในส่วนของแต่ละตำบลแต่ละพื้นที่ ก็จะมีจื้อโครงก๋านต่างๆ กั๋นไป บ่ว่าจะเป๋นโครงก๋านธรรมะสัญจร โครงก๋านเข้าวัดเข้าวาหมู่นี้ ล้วนแล้วแต่จะเป๋นศูนย์ตี้จะนำพาหื้อญาติโยมได้เข้าร่วมกิจกรรม ไหว้พระนบธรรม ประพฤติวัตรปฏิบัติธรรมกั๋นเนาะ ตุ๊ลุงก็ขอถือโอกาสนี้ เอิ้นเจิญจวนญาติโยมศรัทธาเฮา หากจะปอมีเวลาก็ไปร่วมกิจกรรม ร่วมกิจกรรมส่วนรวม บ่ว่าระดับวัด ระดับตำบล ระดับอำเภอจังหวัดเนาะ ไปกั๋น ถ้าปอมีเวลา เฮาจะได้หยังหลายๆ อย่าง ตี้ได้ ตี้หันๆ ได้แต๊ๆ นั่นก็คือได้ไปปบไปปะญาติธรรม ไปอู้ไปจ๋าบ้านนั้นบ้านนี้ อย่างแต่ละโครงก๋าน เปิ้นจะมีป้ายแต่ละวัด แต่ละวัดนำขบวนโดยพระเจ้าพระสงฆ์ ติดต๋ามโดยญาติโยมศรัทธา นุ่งขาวห่มขาวกั๋นไป โอ้ เป๋นตี้ม่วน เป๋นภาพตี้ประทับใจ๋ ไปแล้วเฮาก็จะได้ฮู้จักมักคุ้น เวลาฟังเตสน์ฟังธรรมก็จะได้น้อมนำเอาหลักธรรมกำสอนไป ได้ตี้หั้นหน้อย ตี้นี่หน้อยก็ยังดีกว่าบ่ได้ ถ้าอยู่บ้านเฮาก็จะเหงาเนาะ อยู่คนเดียว ไปจาอั้นเฮาจะได้เปื้อนได้ฝูง ลืมอะหยังต่างๆ ไปชั่วขณะ ได้ชาร์จแบตเตอรี่ตวยกั๋นเนาะ ฝากฝังกับปี้เอฟซี ป้อออกแม่ออกศรัทธานาบุญเฮา ก็อย่างตี้ตุ๊ลุงได้บอกไป จะไปอ้างมีเวลาบ่ว่างอี้นะ ทุกคนมีเวลาเต้ากั๋นหมด 24 ชั่วโมง แต่ใผจะบริหารเวลา ใผจะหื้อความสำคัญกับเฮา กับตั๋วเก่า หื้อความสำคัญกับตั๋วเก่าพ่อง หื้อความสุขกับตั๋วเฮาพ่อง จะไปเมาห่วง ห่วงหาอาทร เอาบ่วงมากองคอนักล้ำไป ยิ่งหลายบ่วงหลายห่วง ก็บ่ได้ไปไหนกับเปิ้น จะไปนั่นไปนี่ก็ห่วงลูกห่วงหลาน ห่วงบ้านห่วงจองนี่นะ ถ้ากึ๊ดจานั้นแล้ว เฮาจะบ่ได้ไปไหนเนาะ เผื่อจะใค่ไป ไปไหนก็บ่ได้แล้ว แข้งขาก็บ่ดี เจ็บหั้นเป๋นนี่ เมื่อไปได้เฮาบ่ไป แต่พอไปบ่ได้ใจ๋ใค่ไป ตั๋วไปบ่ไหว เมื่อไปได้เนี่ย อย่างเปิ้นว่าน่ะ จะกิ๋นก็เหมือนกั๋น กิ๋นเมื่อใจ๋ยัง กิ๋นเมื่อดังสาบนี่ จะบ่ต้องรอว่า นอนหยอดข้าวต้มล่ะ เอามากองแวดหัวแวดตี๋นก็กิ๋นบ่ได้ล่ะ ใค่อยากก็กิ๋น เปิ้นว่าฟังกำกิ๋นก็ฉิบหาย ฟังกำต๋ายก็น่ากิ๋น ฝากไว้กับทุกท่านเนาะ จะใค่ต๋ายก็ว่าใค่กิ๋นก็เลือกเอาคนเดียว เพราะอยู่ตี้ตั๋วต้าน ตุ๊ลุงเพียงแต่เป๋นผู้บอก ญาติโยมศรัทธา หรือว่าครูบาอาจ๋ารย์ก็ชี้แนะ แต่ก๋านปฏิบัติอยู่ตี้ตั๋วต้านเอง นั้นก็ฝากไว้เน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของสุริยคาธกุมาร ลำดับลำดามาเถิงผูกตี้สี่ ต๋อนตี้สอง ตะวานี้เตสน์มาเถิงว่าต๋อนผูกตี้สี่ ต๋อนตี้นึ่ง วันนี้ก็ฟังกั๋นต่อเน่อ ว่าเรื่องราวจะเป๋นจาใด ในต๋อนตี้แล้วก็มาเถิงตี้พญาเจ้าเมืองได้ไปไถ่ หรือว่าไป ถ้าเป๋นกำเฮาก็คือไปซื้อตั๋วหื้อเต๊อะ แลกไถ่เอาตั๋วของสลีคำหรือสีคำ เปื้อตี้จะเอามาเป๋นกู้เป๋นกีม ซึ่งเจ้าเมืองนี้ก็มีมเหสีหรือว่ามีภรรยาสนมกำนัลน่ะ 12 คนล่ะ แต่ว่าบัดนี้จะได้ใหม่มา โอ้ แตนตี้จะเอาอกเอาใจ๋กั๋น ก็ซ้ำไปบอกหื้อหมู่อัน 12 นางว่า เออ ต๋อนนี้ไปสูเจ้าจะได้เจ้านายใหม่เน่อ ส่วนตู่เจ้าคราวนี้ก็ถ้าจะเอาละไว้ตังหลัง ถ้าภาษาบ้านเฮาเปิ้นก็ว่าอย่างก็ ได้ใหม่ลืมเก่า นางตัง 12 คนได้ยินใส่ โอ้ พญาเจ้าเมืองนี้อู้ในมีหั้นนี้ หมอทีข้าได้เฮามาอู้จะได้บ่เตื้อ บ่าเดี่ยวนี้ได้ใหม่จะลืมเก่าละ ก็เริ่มปากั๋นน้อยอกหมองใจ๋ หนีละกั๋นไป ป่อยหื้อคนใหม่จะเข้ามาแตน ป้อพญาก็พอได้คนใหม่มา สั่งเสนาอำมาตย์แป๋งผาสาทไว้หื้อสูงเป๋น 30 วาปู้น หื้อนางขึ้นไปอยู่ ไปอยู่ไปกิ๋น เรื่องราวของสุริยคาธกุมารจะเป๋นจาใด ติดต๋ามฟังกั๋นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟัง ยังรัสสะธรรมเตสนา สุริยคาธกุมาร ลำดับก๋านมาเถิงผูกสี่ต๋อนสองเน่อเจ้า ขอเจิญศรัทธา ตังหลายหนุ่มเฒ่าจุ่งตั้งจิตใจ๋เฮาถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ตะโต ปะหลังถัดนั้นไปไปหน้า เต๊าก็หื้อไพร่ฟ้าและเสนา ตังโยธาและอำมาตย์ หื้อใบ้แป๋งผาสาทงามต๋า ตี้ก๋างคงคาน้ำใหญ่ เขาจักเถียงบ่ได้ ละกั๋นตั๋วไว ก็เอากั๋นไปสู่วังใสต้ากว้าง เปื้อจักสร้างผาสาทเจียงคาน ก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าจักไขเล่าบทหลังบาลียังไปแจ้งพระจิ่งแสงเตสนา ว่า ภิกขเว ดูราภิกขุตังหลาย นิยายนี้จักกล่าวเถิงต้านเต๊านันทกิตติราชราชา เต๊าหื้อเสนาแป๋งผาสาทบ่เมี้ยนขาดหลายหลัง ลวดลืมยังเสีย ลวดลืมยังเสียประเวณีเก่า บ่ได้ส่งสวยหื้อแก่เจ้าสุวรรณเนตรราชา อันเป๋นพญาเอกอ้างในเมืองกว้าง จื้อแสงคำ ย้อนใจ๋ดำมืดเศร้า กึ๊ดแต่ตี้อยู่เจ้าเตวีแลนา เมื่อนั้นพญาสุวรรณเนตรมหาราชก็กล่าวแก่อำมาตย์และเสนา ว่าพญาต๋นอยู่เมืองขอก บ่มาออกสวยไล่ เต๊าไปไหนบ่แจ้ง หรือว่าแสงบ่นำมา หรือมีโรคาเกิดต้องในแห่งห้องสันดาน หรือมีก๋านลำบากข้าเสิกหากมาตี๋ หรือว่ามีใจ๋มักใฝ่จักใคร่ได้เอกราชา หรือมีพยามาบังเกิดหื้อฮ้อนเดือดเมืองเขา สูจุ่งเอา เสนาแกว่นกล้าจัดนับว่าได้ปอแสน ไปสู่แดนแห่งเต๊า หื้อฮู้ข่าวเร็วปันแด่เต๊อะ ว่าอั้น ตี้นั้นเสนา ปวกหาญหลายหลาก นับแต๊หากปอแสน ออกจากแดนเมืองใหญ่ นับบ่ได้เดือนป๋าย 15 วัน จึงเอากั๋น ไปรอดจุจอดเมือง ห้องเมืองขอดปุรี เจ้าเมืองมีหลายส่ำ ใหญ่น้อยพร่ำ มหาเจ้าเมืองมาเป๋นหมู่ ละสะสู่พร้อมกั๋นมา หันโยธาต่างด้าวเขาเยือกย้าว ยินกลัว ย่อมือใส่หัว จะใจ๋น้อมไหว้กล่าวเจียรจา ว่าดูราเปื้อนตังหลายเหย มวลหมู่จักไปสู่เมืองใด ลุกเมืองไหนมาฮอด มีใจ๋จอดสิ่งดันใด ขอจุ่งไขเล่าสู่ หื้อได้ฮู้จุประก๋าน ตี้นั้นเสนาหารผู้ใหญ่ จึงกล่าวแก่ไพร่ประชา ว่าดูราเปื้อนตังหลายเหย มวลมาก ตูนี้หากเป๋นเสนาหารแห่งพระภูบาลต๋นองอาจ เสวยราชเมืองแสงคำ ต๋นเต๊าจ๋ำตูมาสู่ เปื้อใคร่ฮู้กิจก๋าน เป๋นอันนานปี๋นึ่งไส้ สูบ่ได้ส่งสวยไปถวาย สูตังหลายใคร่เป๋นใหญ่ หรือว่าฮ้อนไหม้สิ่งใดจา จุ่งไขมาหื้อถ้วนที หื้อฮู้ตี้เป๋นจริงแด่เต๊อะ ว่าอั้น ตี้นั้นนา ไพร่ฟ้าและประชาได้ยินเสนาหารกล่าวฮ้อน พระเผาตั้งตั๋ว ย่อมือใส่หัวน้อมไหว้ จะใจ๋กล่าวไขจา ว่าดูราเสนาหารหัวหมู่ ตูจักเล่าสู่ไขปัน อันว่าเจ้าหอจันทร์ยศใหญ่ ได้นางงามใหม่เตวี 12 นางหนีพรากข้าง เหตุเต๊าม้างก๋ำลัง แสนตุ๊กขังหมาดไหม้ แก่นางนาฏไท้ตัง 12 เต๊าบ่ปองหื้ออยู่ ลวดไปสู่เมืองต๋น อันว่านางต๋ามนคนใหม่ งามจะใจ๋แต๊ไส้นักหนา เต๊าว่าบ่จ๋าบ่ปาก หูก็หากตึดตัน เต๊าติดพันขนาด จึงหื้อแป๋งผาสาทหลายหลัง ผาสาทยังบ่เก่า ก็หื้อรีดม้างเล่า แป๋งแถมแป๋งบนดินบ่แหนม ซ้ำ ซ้ำแถมหื้อแป๋งบนน้ำ บ่ได้ยั้งสักวันยาม เต๊าบ่ขับต๋ามกองเก่า บ่กึ๊ดเล่าประเวณี ย้อนนางเตวีคนใหม่ ลวดบ่ได้ส่งสวยไปถวาย ขอต้านตังหลายจุ่งฮู้ ดังตูกล่าวอู้จุอันอันตี้นั้น เสนาหารมวลหมู่ฮู้แล้วจึงแต้มสาร ไปถวายหาพระผู้บานต๋นใหญ่ คือต๊าวเนตรไทยสุวรรณตะ สุวรรณเนตรราชา ไขขีญาแต่เก๊าหื้อเต๊าเป๋นเจ้า ได้ฮู้จุประก๋าน กั๋นอ่านสารฮู้แล้ว เต๊าต๋นแก้วก็พิจารณาว่า พญาเจ้าเมืองขอกเอาตั๋วนอกประเวณี หื้อนาง 12 นี้เจียรจาก พลัดพรากฮ้องไกลกล้า ปอยเอานางผู้มาใหม่ อันบ่ใจ้ขัตติยวงศา ซ้ำหื้อเสนาและอำมาตย์แป๋งผาสาทจุวันยาม บ่กลัวขามกู่ไทย อันเป๋นใหญ่เอกราชา สูจุ่งยับมาหื้อได้ยังเต๊าใบผาปาลา ตังเสนาและอำมาตย์ อย่าหื้อขาดสักคนแด่เต๊อะ ส่วนว่าเสนาหาร แควนใจ๋ฮับอาชญาไทยเร็วปัน เอากั๋นยันรีบฮาวไปสู่ดาวเมืองขอกปาลา ไขขีญาบอกหมู่หื้อได้ฮู้จุประก๋าน ตี้นั้นเสนาหารโห่ฮ้องสนั่นก้องโกลาหล ป๋าวเปิบโยนวิ่งเต้นไปเป๋นเส้นเป๋นสาย พ่องสะปายสีนาฏ พ่องก็คาดปืนยา ถือผาลากับดาบ เหลื่อมมามาบเหลือใจ๋ เอากั๋นไหลละลาดคืนสู่ผาสาทปายบน ยับเอาต๋นพญาได้แล้วกับตังนางแก้วยอดสะหลีคำ ผู้มีลำต๋นงามองอาจ ตังอำมาตย์หมู่คนใน บ่เหลือใผไว้สักผู้ มัดเป๋นหมู่นำมา สู่ปาลาเขตห้องประเทศต้องเวียงแสงคำ กั๋นเขานำมาจักดารอด ก็ยังจอดนอกเวียงใจ๋ คนหลามไหลดาดาษ ตังลูกอำมาตย์และเสนา เอากั๋นมาจุดาว เปื้อใคร่หันหน้าเต๊าเมืองขอกปุรี ตี้นั้นยังมีลูกสาวอำมาตย์ผู้เฒ่า มันเป๋นข้าเก่าแห่งนางสะหลีคำ มันมาหันก็จ๋ำได้ จึงร้องไห้กล่าวไขกำว่า ข้าแด่นางสะหลีคำหน่อเนา ปี้เป๋นเจ้าไปรอดเมืองใด สังบ่มีใผเตี้ยมบาท ข้าใจ๊พรากเสียในพระจอมใจ๋เจ้าแม่ สังบ่หันแต่ตางใด กำสุขใจ๋มีมาก หรือตุ๊กข์ยากเป๋นสันใด ขอจุ่งไขบอกกล่าวหื้อแก่ข้าเก่าฮู้จุประก๋านแด่เต๊อะนา เมื่อนั้นนางสะหลีคำหน้าไทย อดปากบ่ได้ก็เจียรจา ไข ไขขีญาแต่เก่า หื้อข้าเก่าได้ฮู้จุอัน อันก็มีหั้นแลนา ตี้นั้นนางกัญญาข้าเก่าได้ยินนางเล่าไขปัน หัวอกตันมาดไหม้ ร้องร่ำไห้ตี๋อกต๋น ตุ๊กเรรนเต้าฟ้า ก้มหน้าเจ็ดน้ำต๋าแล้วก็ลา ปิ๊กปอกคืนเมือบอกหื้อป้อแม่แห่งต๋น ว่านางต๋ามนนาฏไท้ เขาว่าเป๋นใบ้บ่เจียรจา หูตันหนาฟังบ่ถี่ ต๋าตี้แต๊บ่ใจ้ใผ เป๋นนางใสใจ๋แว่นฟ้า คือนางนราสาลีคำ ขอป้อนำไปเล่าหื้อพญาเจ้าได้ฮู้บัดเดี๋ยวนี้แด่เต๊อะ ว่าอั้น ตี้นั้นอำมาตย์ผู้เฒ่าได้ยินลูกมาเล่าไขปัน ก็รีบผันไปสู่ยังตี้อยู่เต๊าราชา ยกมือสาขาบไหว้หื้อเต๊าไท้ฮู้ต๋ามมีก็มีหั้นแลนา เมื่อนั้นพญาสุวรรณเนตรมหาราชได้ยินอำมาตย์มาไขจัก มีหัวใจ๋ดังจักแตก น้ำต๋าแยกปังลง ก็จึงปงอาจญาหื้ออำมาตย์ตังจันจาดหมู่คนใน หื้อเอากั๋นไปอย่าจ๊า เอานางนรามาปัน ตี้นั้นเสนาและข้าเฝ้าตังนางเจ้าหมู่คนใน เขามีใจ๋จื้นยาว รีบฟั่งฟ้าวเนืองนั้น ขุนนางตันแล่นเต้า เอากั๋นเข้าไปรอดนางแก้วยอดสาลีคำ แล้วก็นำมาสู่ยังตี้อยู่หอใจ๋ นางมีใจ๋สะอื้นปั่นปิ้นปิ๊กฟื้นไปมา หันพระบาทต๋นป้อ น้ำต๋าหล่อตกไหล จึงอดใจ๋บ่ได้ ก็ร้องไห้สยบกว่าตี้ส่องหน้าป้อราชา ส่วนพญาก็มีน้ำต๋าตกบ่ขาด อุ้มเอานางนาฏแล้วเจียรจาว่า ดูรา สายธิดาน้อยหน่อ ป้อนี้ได้กระตำต่อผิดหลาย ป้อหื้อใส่ใจ๋กล้ากลาด ป้อนี้ขาดปัญญา บ่ฮู้โตสาน้อยใหญ่ หื้อสองหน่อไท้พรากไกลกลา บัดนี้พระมารดาแห่งเจ้าอยู่เสียเล่าตี้ไหน จุ่งจักไขบอกป้อหื้อแจ้งต่อหัวใจ๋แด่เต๊อะ ว่าอั้น เมื่อนั้นนางสลีคำนาฏไท้ กันได้สติจื้นขึ้นดี ก็ยออัญจุลีขาบไหว้พระบาทไท้ปิตา ไขขีญาแต่เก๊า ตราบต่อเต้าป้อก๊าเอามาขายโดยปริยาย หลายแหล่หื้อเต้าแผ่หูฟัง ก็มีหั้นแลนา ตังสุตวา กันว่าพญาได้ยินแล้ว ยังลูกแก้วไขสาร เต้ามีหัวใจ๋ปานจักแตก ฮ้อนหายแลกเหมือนไฟ แม้นอยู่ในผาสาท นั่งเหนืออาสนาคำ ก็มัวดำมาดไหม้ เหตุต๊าวไท้โขดเหลือหลาย ว่าฝูงจุมนายป้อก๊า เอาลูกข้าขายกิ๋น กวนบั่นศีลขอหื้อขาด ส่วนเต้าธิราชเมืองขอกปุรี ซื้อบุตรีกูไว้ เป๋นดั่งไถได้งัวควาย ก็ควรดีต๋าย ความนาสูอย่าจ๊าจุ่งเร็วปาน จุ่งเอาตั๋วมันไปฆ่าหื้อหันต่อหน้ากูบัดเดี๋ยวนี้เต๊อะ ว่าอั้นตี้นั้นพวกข้าคนห้าวก็ไปเอาเต๊าเมืองขอกปุรี ใส่กังกาดีคาดมันรีบจะจั้นนำมาก็มีหั้นแลนา เมื่อนั้นนางยอดแก้วสะหลีคำ ได้ยินกำป้อกล่าวฮ้อนผะผ่าวหัวใจ๋ นางจึงไขกำต่อขอกับป้อพญา ว่าข้าแด่พระปิต๋ายอดซอย เมื่อข้าน้อยตกอยู่ดงเขียว ป้อก๊าบ่เตียวมารอด บ่ยั้งจอดฮับเอามา ข้าก็เตี้ยงจักดาใจ๋ขาด ก็บ่อาจป๊นตางต๋าย ข้ายังได้สุขสบายจมจื้น เขาเอาข้าวน้ำยื่นยอปาน ตกคืนวันอุปถากเขานั้นหากเป๋นผู้มีกุณโต้ษบ่ปูนเปียบได้ ขอป้อไท้จุ่งหันไก๋ ลูกสายใจ๋ได้หันแน่ ป้อก็ย้อนป้อก๊าดีหลี ส่วนเต๊าปุรีเมืองขอก ไถ่ข้าออกเป๋นไทย เต๊ามีใจ๋กิ่งหอย หื้อข้าน้อยอยู่สวัสดี กุณต้านเต๊ามีมากกว้าง ดั่งต้าตางแม่กงกา ขอป้อคุณนาปล่อยไว้ หื้อเขาได้อยู่สวัสดีแด่เต๊อะ ว่าอั้น เมื่อนั้นพระปิต๋าต๋นป้อได้ยินหนอปุตตี ไขกำดีจะใจ๋ เต๊ากึ๊ดได้ส่วนตางบุญ เล็งหันกุณนักแก่ เต๊าจึงแผ่คุณนาป๋งอาชญา อนุญาตหื้อเขาคลาดตางต๋าย เขาตังหลายจมจื้น ย่อมือยื่นสาธุก๋าน ใจ๋จมบานบ่น้อย ย้อนนางยอดซอยสะหลีคำ แล้วไขกำปันโจค ต๋ามหนโลกโบราณ ว่าขอนางนงคราญนาฏไทย จุ่งได้จักได้สวัสดี อย่าหื้อมีโศกไหม้ อย่าเจ็บไข้กายา อย่าชราแก่เฒ่า จุ่งอยู่เตี้ยงเต๊าตี้ข้าแด่เต๊อะ เมื่อนั้นพญาสุวรรณเนตรมหาราช ก็หื้ออำมาตย์และเสนา เอาวัตถาเสื้อผ้าหลายหลากนา หมู่เงินคำมากนานำหลายแหล่ มาแจกแก่คนตังหลาย เขาใจ๋ผายจมจื้นปีติตื่นยินดี เอากั๋นหนีเมือสู่ยังตี้อยู่เมืองต๋น ก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุริยคาธกุมารผูกต้วนสี่ ก็บังคมสมเร็จเสด็จ สุริยคาธกุมาร ลำดับก๋านเถิงผูกถ้วนตี้สี่ ต๋อนตี้สอง คือผูกตี้สี่จบปริปุณณังลง ก็จะได้ต่อผูกตี้ห้าตี้หกไปเน่อ วันนี้ ญาติโยมสาธุชน อี่ป้ออี่แม่ได้ฟังเรื่องราวเนื้อหาในธรรมเตสนา ซึ่งในต๋อนนี้แม่นางเจ้าสลีคำ อันเป๋นลูกของป้อพญา ได้ปิ๊กได้ปอกมาบ้านเก่าเมืองเดิม เพราะว่ากำฮู้กำจ๋า หรือว่าเรื่องราวต่างๆ โดยเฉพาะป้อคือสุวรรณเนตรราชา อันเป๋นป้อ ก็มีเมืองบริวารต่างๆ พูดง่ายๆ ก็คือจะต้องส่งส่วย ก็ย้อนกล่าวเถิงพญาเจ้าเมืองตี้ได้ไปซื้อเอาตั๋วของสลีคำไว้ เมาคลั่งไคล้ จ๋นบอกหื้อเมียเก่า เมียฮักตึง 12 คน ปัดออกจากบ้านจากจองไป หนีไป ก็เพราะว่าไปหลั่งคลั่งไคล้กับสลีคำเนี่ย เอาอยู่ตางใดก็บ่ฮอด เข้าหาใก้ก็บ่ได้ ฮ้อน แป๋งผาสาทอยู่บนบกก็ได้ อยู่ในป่าก็ได้ ก็เลยต๋อนนี้สั่งหื้อเปิ้นแป๋งผาสาทในก๋างน้ำ ปรากฏว่าเสนาอำมาตย์ก็เมาเยียะก๋านต๋ามกำสั่ง จ๋นกระทั่งป้อพญา อันเป๋นป้อของสลีคำ คือป้อพญาสุวรรณเนตรราชา ก็บ่ได้ฮับเครื่องบรรณาก๋าร บ่ได้ส่งส่วย ก็กึ๊ดว่า เอ๊ะ มันเป๋นอะหยัง เมืองเขาเดือดฮ้อนหยังกา ก็ว่าเปิ้นมายึดไปละกา เถิงบ่ส่ง ใจ๊เสนาอำมาตย์ไปผ่อลอ ว่ามันเป๋นจาใด เสนาอำมาตย์ก็ปากั๋นไป ขณะตี้ก่ำลังจอดอยู่ เปื้อตี้จะไปส่งราชสารหื้อพญาเจ้าเมืองแหมเมืองเนี่ย ตี้เอานางสลีคำไว้เนี่ย ประกอบกับพอดี หมู่จาวบ้านจาวเมืองก็เล่าเรื่องราวต่างๆ ตี้เป๋นมาเป๋นไปหื้อฟัง มีอยู่นางนึ่งคือเป๋นคนใจ๊ เกยปรนนิบัติฮับใจ๊แม่นางสลีคำ เมื่ออยู่ในผาสาทราชวังเก่าน่ะ ไปหันนางจ๋ำได้ โอ้ อันนี้เจ้านายเก่าเฮาลูกเนี่ย เป๋นลูกของลูกสาวของป้อพญาเจ้าเมืองลูก ก็เลยไปบอกหื้อป้ออันเป๋นเสนาอำมาตย์น่ะ ป้อเสนาก็ไปบอกหื้อป้อพญาสุวรรณเนตรราชา โอ้ ได้ยินจาอี้ก็ตกใจ๋ว่า โอ้ ไปเป๋นลูกข้าได้จาใด เลยไปผ่อ ไปเอามาหื้อผ่อ ก็แปลว่าแม่นแต๊ แม่นแต๊ โคตรธรรมะ สั่งไปเยียะพญาเจ้าเมืองตี้เอานางไปไว้น่ะ พร้อมกับหมู่ป้อก๊าสะปงสะเปานี่โดนตวยกั๋นหมด สืบสาวเรื่องราวมา จะสั่งทำโต้ษ ปรากฏว่าสลีคำฮู้หัน กราบทูลขอพระราชทานอภัยโต้ษว่า ป้อเหย เมาะย้อนเปิ้นหมู่เนี้ย ลูกเถิงมีโอกาสได้มาหันหน้าป้อ ถ้าบ่จานั้นนี้ต๋าย ใผบ่ได้หันซากแล้วบ่ฮู้ แต่ตี้มันได้มาหันหน้าป้อก็เพราะป้อก๊าสะเปา ป้อพญาเจ้าเมืองหมู่นี้ ก็ด้วยความฮักลูกทั้งนั้นน่ะ เถิงได้มาหันหน้าป้อ เถิงได้ปิ๊กมาบ้านมาจองนี่ ป้อพญาสุวรรณเนตรราชา ฮู้จาอี้ก็คลายความโขดลง กึ๊ดย้อนไป เออ มันเหมือนอย่างลูกว่าแต๊ลูก เกือบบ่ดีเน่อ ถ้าลูกบ่เตื๋อนสติอี้ หมู่นี้ต๋ายหมด เนี่ย เพราะว่าปัญญามา สติมาปัญญาเกิด สติเตลิดเกิดปัญหา เปิ้นเตื๋อนมาก็ดื่น ดีใจ๋มาก็เลยปิ้นอภัยโต้ษ แล้วก็สั่งหื้อแจกเข้าของเครื่องบรรณาก๋ารขอบคุณ ตึงป้อก๊าสะเปา แล้วก็คืนความดีความชอบหื้อพญาเจ้าเมือง เรื่องราวจะเป๋นจะ แล้วก็ตางป้อพญาก็ย้อนถามว่า แล้วแม่มีไหน ต๋อนนี้สลีคำก็ก่ำลังกึ๊ด แล้วก็กัดอกกัดใจ๋ ก่ำลังจะเล่าเรื่องต่างๆ หื้อป้อฟัง เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นไปในสุริยคาธกุมารผูกถ้วนตี้ 5 เป๋นลำดับไปเน่อ ค้างแหม 10 ผูก ก็จะจบละ วันนี้ก็โป่งวางไว้เต้าอี้ก่อน ขอบคุณอนุโมทนาบุญเจ้าภาพเจ้ามูลศรัทธากัณฑ์เตศน์กัณฑ์ธรรม ตลอดพรรษานี้ ก็คือโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกาเป๋นเจ้าภาพ ถวายปู๋จากัณฑ์เตศน์กัณฑ์ธรรมพร้อมบำรุงก้าน้ำก้าไฟก้าหยังต่างๆ ตลอดพรรษาเป๋นจ๋ำนวนเงิน 10,000 บาท เปื้ออุทิศบุญกุศลหื้อปิต๋ามารดา สุริยะตระกูล ตลอดจ๋นสรรพสัตว์ตังหลายผู้มีพระคุณ ก็ขอบุญคูณฮักษาเน่อ โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ และก็โยมเจ้าภาพตี้ร่วมถวายมาตวย ก็มีใผลืมไปละ บ่ได้จดไว้สักกำ มีสองสามนะ คนตี้เปิ้นฮ่วมบุญมาก็ขอบคุณตวยเน่อ ก็วันต่อไปก็ก้อยฟังกั๋นไปเรื่องราวเนาะ เวลาก็บ๊วย เผลอแป๊บ แป๊บ แป๊บ ก็เดี๋ยวก็จะหมดละ เข้าพรรษาก็เหมือนกั๋น ผ่านไปแล้วสามศีล เหลือเวลาอีก 10 วันพระ 10 วันศีล ก๋าลเวลาผ่านป๊นไป กิ๋น กืนกิ๋นสรรพสิ่งจีวิตของเฮา หรือว่ากืนกิ๋นสรรพสิ่งมีจีวิตบนโลกนี้ เสี้ยงไปจากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวันไปเน่อ เมื่อเฮาอู้ตี้เฮาอยู่อี้ก็ไป เสี้ยงไปเรื่อยๆ ไม่รอใครนะ เพราะฉะนั้นอย่าลืมหมั่นสร้างกุศลคุณงามความดี บำเพ็งบารมีธรรมไว้เน่อ ก็จะเป๋นพลวปัจจัยหื้อกับสาธุชนญาติโยมทุกท่าน ได้อยู่ดีมีสุข โดยก๋านประพฤติวัตรปฏิบัติธรรม น้อมนำความดีใส่ตน ก่อนตี้จะได้ไปอู้ไปจ๋ากับตังบ้านตังจอง ก็ขออนุญาตตั๊กตายญาติโยมศรัทธาเอฟซีตังหน้าจอก่อนเนาะ วันนี้ก็มากั๋นหลวงหลายอยู่ บางวันก็หาย บางวันก็หลาย เจริญปอนต้อนรับญาติโยมทุกท่านเน่อ ขออนุโมทนาขอบคุณโยมปี้หมอมัทนามพันธ์ กราบไหว้สาเจ้าสาธุ เจริญปอน เจริญปอนโยมสรินทิพย์บุญเลิศ น้อมกราบไหว้สาเจ้า เจริญปอนเน่อ เจริญปอนยายเพลิน เปื้อนเกษตร ไหว้สาเจ้าท่านพระครูสาธุ เจริญปอน เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้นสันป่าตอง ไหว้สาเจ้าท่านพระครูสาธุนะแม่เน่อ เจริญปอน เจริญปอน หลวงเชียน หลวงเชียน สาธุครับ ฮับฟังอยู่ครับ แชร์ไปแล้วครับ ขอบพระคุณบุญฮักษาเน่อ เจริญปอนโยมตู่ โยมสุรัตน์เสาคำ กราบไหว้สาครับผม สาธุ เจริญปอนโยมปี้อัญชลี คำกิตติ สาธุเจ้า เจริญปอนเน่อ เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลม ดอยสิว กราบสาธุครับตุ๊ลุง เจริญปอนปี้หนานเน่อ เจริญปอนโยมแม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา ต้อนรับฟังอยู่ สาธุ เจริญปอนโยม ท่าน สท.สุจิรา ธรรมนี โอ้ วันนี้ตื่นฟังธรรมตุ๊ลุงเนาะ สาธุ สาธุเน่อ เจริญปอน เจริญปอนคุณโยมจันทร์สาย แปงหลวง กราบสาธุเจ้า กราบน้อมถวายความเคารพ หลวงป้อต้านพระครูพิทักษ์อรัญญวัฒน์ ลักผ่ออยู่ แต่บ่ได้คอมเมนต์ เปิ้นลักมาผ่อ ท่านรองเจ้าคณะอำเภอดอยสะเก็ด วัดป่าหยัง ป่าฝาง อีกอะ จื้อวัดเปิ้นจั้งลืมอะ จั้งจ๋ำบ่ได้ สาธุ อนุโมทนาตวย เดี๋ยวก่อนเน่อ ฟังตะแลเตื้อ เดี๋ยวตั๊กตางนี้หื้อมันจบก่อน เจริญปอนท่านพิทาจารย์ ชนพัฒน์ อุดมสิริโชค ป้ออาจ๋ารย์มัคนายกจื้อดังเสียงทอง ไหว้สาครับผม สาธุป้ออาจ๋ารย์เน่อ เจริญปอนคุณโยมมยุรีบ้านโบสถ์ สาธุเจ้า สาธุ เจริญปอนเน่อ อันนี้เป๋นเอฟซีจากตางหน้าจอเฟซบุ๊กไลฟ์ตี้ติดต๋ามอยู่ในเวลานี้ ก่อนตี้จะไปตั๊กตายตางบ้านตางจอง ขอประชาสัมพันธ์อนุโมทนาบุญขอบคุณแถมกำเน่อ กับญาติธรรมเอฟซีตี้ร่วมโมทนาบุญ ขอบคุณกับโยมแม่อุ๊ด คิดชัย ร่วมโมทนาบุญเป๋นเจ้าภาพสังฆตาน อายุวัฒนมงคล วันเกิดตุ๊ลุง สังฆตานชุดใหญ่หนึ่งชุด 2,500 บาท โยมบุญมี โยมวัลภา นารัตตะ แม่ตะไคร้ ร่วมทำบุญเป๋นเจ้าภาพสังฆตานหนึ่งชุด 2,500 บาท โยมแม่จันตา คำจินะ เหล่าป่าฝาง แม่วาง ร่วมทำบุญสังฆทานชุดใหญ่นึ่งชุด 2,500 บาท โยมปี้หนานจรัญ โยมปี้กัญญา ปิยะจันทร์ อาสลมดอยซิว ร่วมถวายกั๋นสังฆทานชุดใหญ่นึ่งชุด 2,500 บาท โยมแม่จันดี วิสุทธินันท์ ร่วมทำบุญกั๋นสังฆทานชุดใหญ่นึ่งชุด 2,500 บาท โยมปี้หนานอินสม เตปิน มัคนายก พิทยาจารย์ อันนี้ก็จื้อดังของล้านนา ร่วมเป๋นเจ้าภาพสังฆทานชุดใหญ่นึ่งชุด 2,500 บาท โยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง สังฆทานชุดใหญ่นึ่งชุด 2,500 บาท โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา ร่วมเป๋นเจ้าภาพสังฆทานชุดใหญ่ จ๋ำนวน 120 ชุด อันนี้เฉพาะสังฆทานเน่อ ใผฟั่งทวงเตื้อ อี่แม่ฮับอันต้น แม่ เดี๋ยวจะประกาศไปเป๋นอย่างเป๋นอย่าง อันนี้เอาสังฆทานก่อน ล่าสุดขอบคุณอนุโมทนาบุญกับแม่อุ๊ยหม่อนจันทร์ ยาสมุทร พร้อมลูกหลาน วันนั้นแม่อุ๊ยหม่อนเปิ้นมาทำบุญวันเกิดเปิ้นครบ 94 ปี๋ แม่อุ๊ยร่วมเป๋นเจ้าภาพสังฆทานนึ่งชุด 2,500 บาท แล้วก็มีโยมปี้อ้ายพรตรี โยมปี้แสงสา เด็กชายแสงเมือง เด็กหญิงอัญชลี บุญชัย ร่วมเป๋นเจ้าภาพสังฆทานชุดใหญ่นึ่งชุด อนุโมทนาบุญขอบคุณเน่อ ตุ๊ลุงแยกเป๋นอย่างเป๋นอย่างเน่อ หนังสือติ่ง ต้นเงิน ต้นทอง ต้นเพชรแหมติ่ง สังฆทานแหมติ่ง อันนี้เฉพาะสังฆทานเน่อ ก็เดี๋ยวอี่แม่ฮอมอันนั้นยังบ่ได้ยิน ก็เดี๋ยวก็ว่ากั๋นไป เพราะว่ามันจะมั่ว จะแยกเป๋นอย่างเป๋นอย่าง เดี๋ยวถ้าว่างๆ จะได้รวบรวม แล้วก็ประกาศไปเป๋นอย่างเป๋นอย่าง ขอบคุณทุกท่านตวย ก็งานอายุวัฒนมงคลแซยิดครบ 5 รอบ 60 ปี๋ของตุ๊ลุง ปกติเฮาจะปบจะปะกั๋น 21 สิงหาคมของทุกปี๋ แต่ปี๋นี้อย่างตี้ตุ๊ลุงได้บอกไป เพราะว่างานวัดมันใก้กั๋น ปี๋นี้มัน 12 เตื้อ แปดสองหนน่ะ มันก็เลยมาชิดกั๋นล้ำไป ประกอบกับเฮาได้นิมนต์ครูบาอาจ๋ารย์พระเถระเจ้าจ๋ำนวนนัก ญาติโยมก็คงจะมาหลาย หัวหลายบ่หลายหัวว่าไปก่อน ก็เลยว่า เคลื่อนคลายย้ายไปเหียหน่อย อายุก็เต็มพอดี เต็มตี้เล้าโล้นเลยเต๊อะ 60 ป๋ายละ 60 ป๋ายก็ 2-3 เดือน ก็จะไปจัดกิจกรรมงานบุญใหญ่บุญหลวงกั๋นปู๊นเน่อ วันตี้ 16-17 ธันวาคม ลวดส่งต๊ายปี๋เก่า ต้อนฮับปี๋ใหม่ ลวดเสริมจะต๋าบารมี สะเดาะเคราะห์เลาะนาม สืบโหราจะต๋าหลวง พร้อมกั๋นตวย จัดเตื้อเดียวหื้อมันได้คุ้มหลายๆ อย่าง ฉะนั้นก็เจิญจวนเน่อ สาธุชน เอฟซี อี่ป้ออี่แม่ เกยมากิ๋นมาตานฮ่วมกับตุ๊ลุง สืบจะต๋าอายุร่วมกั๋นไปเป๋นปี๋ เป๋นปี๋ เป๋นปี๋ อยู่ตวยกั๋นไป ใผจะร่วมโมทนาบุญสังฆทานถวายพระเจ้าพระสงฆ์ ชุดใหญ่ชุดละ 2,500 บาท ถ้าจะร่วมเป๋นเจ้าภาพไตยตาน เครื่องไตยตาน อันทำโต๊ะเคียง โต๊ะไม้สัก เป๋นโต๊ะเคียงถวายพระสงฆ์ ก็ตั๋วละ 1,000 บาท หรือจะร่วมเป๋นเจ้าภาพต้นเงิน ต้นทอง ต้นเพชร เปื้อสมทบกองทุนนิธิวิสิฐศีลาภรณ์ ตี้ใจ๊จ่ายในก๋านเผยแผ่ ก้าน้ำ ก้าไฟ ก้าพัฒนา สะปะสะปันเนี่ย ตี้ได้ใจ๊กับวัดกับวามา เฮาใจ๊ตั้งกั๋นมาเมื่ออายุตุ๊ลุง 48 ละ 10 กว่าปี๋ ต้นเงินก็ต้นละ 1,000 บาท ต้นทองต้นละ 10,000 บาท ต้นเพชรก็ต้นละ 100,000 บาท ใผจะร่วมเป๋นเจ้าภาพก็แจ้งความจำนงได้เน่อ ตลอดจ๋นโฮงตานน้ำดื่ม ข้าวป๋าอาหาร สะปะสะปันเนี่ย เอามาจุมาจอดมาฮ่อมกั๋น ในวันตี้ 16-17 ธันวาคมเน่อ เป๋นวันกิ๋นใหญ่ตานหลวง สืบโหราจะต๋าต่ออายุ สะเดาะเคราะห์เลาะนาม พร้อมกั๋นตึงตุ๊ลุง ตึงญาติโยมศรัทธา เอฟซี ทุกท่าน ทุกบ้านทุกจองตวย แจ้งประชาสัมพันธ์หื้อทราบเน่อ เอาละเนาะ จะได้อู้ได้จ๋ากับปี้น้องศรัทธาตังบ้านตังจอง ตี้ได้สดับฮับฟังอยู่ เอา ใผจะอู้จะจ๋าจะสนทนา แจ้งก๋านฮับฟังเข้ามากับตุ๊ลุง เข้ามาได้เน่อ 0817836540 เจริญปอน อ้าว ไหว้ มืองแกนมาแล้วครับ สาธุ อนุโมทนาปี้น้องตังเมืองแกน เมืองแกน โอ้ หลุดไปละ โวยนะ แป๊บๆๆ มาก็เดี๋ยวก็หลุด ขอบคุณเน่อ เมืองแกน ใผจะอู้ตวยแหมเข้ามาได้เน่อ 081-783-6540 สายแรกจากเมืองแกนพัฒนา ตังหนองก๋ายเปิ้นบ่ได้ลิงก์ละบ่าเดี่ยว ก็เลยฟังจาก 104 บางพ่องก็ฟังจากตางไอ้เฟซบุ๊กไลฟ์ ถ้าเฟซบุ๊กนี่อยู่ตี้ไหนก็ฟังได้เน่อ ฟังได้ทั่วโลก เฟซบุ๊กนี่ ปุ้น น้องเจี๊ยบอังคณายังอยู่สวีเดน ก็ผ่ออยู่ สวีเดนต๋อนนี้เปิ้นประมาณเตี้ยงคืน แต่ก็อันอยู่ตางปู๊นได้กิ๋นก็ฟุดฟิดฟอไฟ ก็เลยฟัง ลุกมาฟังตุ๊ลุงเตศน์กำเมือง เหมือนยังได้กึ๋นอยู่บ้านเฮา มีแหมก่อ ใผจะอู้ตวย เวลาไม่รอใคร ไปเรื่อยๆ 081-783-6540 ฟังอยู่ตี้ไหนตังใด ก็มีญาติโยมถามว่า ตุ๊ลุง หนังสือลอ อันดักปิ้ง บ่พิมพ์ละกา พิมพ์อยู่เน่อ พิมพ์อยู่ ใผจะร่วมก็ร่วมได้ เล่มละ 150 บาท พิมพ์หนังสือตี้ระลึกงานวันเกิด ก็จะมีประวัติวัด ประวัติตุ๊ลุง ตลอดจ๋นมีความฮู้เรื่องราวต่างๆ พิมพ์ไปตวย อ้าว เจริญปอน อ้าว เจริญปอนเจ้า ฟังอยู่เจ้า มีคนฟังอยู่เจ้า ก็ขอบคุณอนุโมทนาสาธุเน่อ อ้าว เจริญปอน โยมแม่ปราณี ว่าไปวัดฟังได้สามวัด เออ ดีละ โมทนาสาธุเน่อ มีศพตุ๊เจ้าเนี่ย เออ อัน วัดข้างๆ นี่เจ้า สาธุ สาธุ อนุโมทนาเน่อ เจ้า เจริญปอน ขอบคุณโยมแม่ปราณี เดินสายทำบุญไปเต๊อะเน่อ แม่เหย บุญบารมีจะได้ฮักษา มีเวลาอย่างตุ๊ลุงบอกตะเกียะ ไปเต๊อะ เปิ้นมีก๋านมีงานตี้ไหน อย่างน้อยก็ได้คลายเครียด ได้ไปปบไปปะญาติธรรมบ้านนั้นบ้านนี้ โยมแม่ปราณีนี่ เดี๋ยวนี้เปิ้นก็ว่างไป แต่เสียดายขับรถบ่เป๋น ถ้าไปรถประจ๋ำตางมีก็ยังแควนน้อย ถ้าขอลูกเต้าเหล่าหลานไปส่งก็จะลำบากหน้อย เพราะว่าเปิ้นก็มีงานน่ะเนาะ มีก๋านมีงานก็บ่ว่ากั๋น เพราะว่างเปิ้นก็จะไปส่ง อ้าว สายต่อไป มีแล้วก้า มีสองสายสามสาย ถ้ามีก็จะได้เลิกได้ลากั๋นแล้วนะ ไปป่อยตุ๊ลุงอู้คนเดียว จะโทรก็โทร เจริญปอน ไหว้สาเจ้าพระครู เออ จากตางใดนี่ จากบ้านเจ็ดยอดเจ้า เบญจมาศเจ้า อ๋อ 104 ฝายหินเจ้า โอ้ ชัดเจนดีเนาะ ชัดเจนดีเจ้า เออ สาธุ อนุโมทนาเน่อ พระครูสบายดีนะเจ้า ก็เป๋นจะอั้นน่ะ ไปต๋ามสภาวะธรรมมัน สบายพ่อง ตุ๊กข์พ่อง คะเคล้ากั๋นไป เจ้า บางวันก็ม่วน บางวันก็นี่ รักษาสุขภาพด้วยนะเจ้า เออ สาธุเน่อ ให้กำลังใจด้วยนะเจ้า บุญฮักษา แม่เบญจมาศจากเจ็ดยอด เอาแล้วเนาะ เวลาหมด หมดเวลา บ่หมดเตื้อ เหลือ 2 นาที เพราะมันมีใผโทร ตุ๊ลุงอู้คนเดียวก็ง่อม ก็จะขอล่ำลาจากญาติโยมศรัทธานาบุญไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจงบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ